అలా సౌండ్ వచ్చి టైమింగ్ చైన్ సౌండ్ అది దానికోసం అయితే నేను ఆ సౌండ్ని అవాయిడ్ చేయడానికి చిన్న సింపుల్ ట్రిక్ అయితే చెప్తున్నాను. ఇక్కడ టెన్షనర్ బోల్ట్ ఉంటుంది 14 mm. అది దాంట్లో ఒక స్ప్రింగ్ అయితే ఉంటుంది. అది కంపెనీ నుంచి స్ప్రింగ్ అది మాన్యువల్గా ఉంటుంది. దానికైతే నేనైతే బ్రేకోస్ స్ప్రింగ్ ఉంటుంది కదా, దానికి సెంటర్ కట్ చేసి మరీ ఎక్కువ కాదు కొద్దిగా కట్ చేసి అది ప్రెజర్ ఉండేలా కట్ చేసి వేసాను. ఎటువంటి నాయిస్ ఉండదు. చూడండి, వీడియోని అయితే లైక్ చేయండి, ఛానల్ అయితే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.